হাজিরিনে কেরাম, নমরুদর বাড়িত নমরুদর মেয়ের চুল আছড়াইয়া দেবার মতো একজন বান্দি। আপনারা মনো করতে পারইন, আপনারা হয়তো ধনী মানুষ, আপনারার টেকা পয়সা আছে, অভাব অনটন নাই, আপনারা কামিল মুমিন, আর দুনিয়ার কেউ কামিল মুমিন নায়। ইলা যদি ধারণা থাকে, আপনারার ধারণা বদলাইতে লাগবো। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর জমানাত নমরুদর বাড়ির দাসী, বান্দি এক বেটি, বান্দি বেটি নমরুদর ফুড়ির চুল আছড়াইয়া দিত। একদিন আতো থাকি চিরুনি অখান মাটিত পড়ছে, চিরুনি অখান আত দি টান দিয়া উঠাইতে সময় তাইন পড়ইন, বিসমিল্লাহির রহমানির রহিম। তখন নমরুদর ফুড়িয়ে হুনিয়া গিয়াও কইন, "আব্বা, আপনে আমার বাড়িত যে বান্দি রাখছো, ই বান্দি আপনার এবাদত করে না, আপনারে রব মানে না, রহমান রহিম আরেকজন আল্লাহরে এবাদত করে, আরেকজনরে মানে। আপনার বাড়িত বেতন নিত, খাইতো, রইতো, গুলামি করতো, আপনার বাড়ির চাকরি, আপনারে খোদা মানে না, রহমান রহিমরে খোদা মানে, ই বান্দি বেটির বিচারটা করা লাগবো।" নমরুদ সেন্টিমেন্ট অইলা, আমার বাড়িত খাইয়া বেতন নিয়া, আমারে আল্লাহ মানে না, আল্লাহরে আরেকজনরে মানে, তা অইলে শাস্তি দেওয়া লাগবো। এখন ইব্রাহিম আলাইহিস সালাম না, নমরুদে ডাকাইলা পুলিশ বাহিনী দিয়া, এক কাম করো, বেটির বাড়িত কে কে আছইন লইয়া আও। বেটির বাড়িত মাসুম বাইচ্চাইন আছইন, আর কেউ নাই, তান জামাইও চোর। পুলিশ গেছইন, নমরুদর পুলিশে গিয়া তান অসহায় মাসুম বেগুনা বাইচ্চাইন দুইটা ধরিয়া লইয়া আইছইন। বেটির চকুর সামনে আগুনির এক চুলা রেডি করো, আগুনির চুলা রেডি করিয়া কড়াই একটা দিন, বড় কড়াই দিছইন। তেল ঢালা আরম্ভ অইছে। তেল যে সময় গরম অইছে, অউ সময় জালিম নমরুদে উঠিয়াও কইন, "আজকে দেখমু তুমার রহমান রহিমে তুমার বাইচ্চাইন্তরে কিভাবে বাঁচাইন। অউ গরম তেলর মাঝে আমি ভাজা করমু তুমার জিন্দা বাইচ্চাইন্তরে।" জুরে কউক্কা নাউজুবিল্লাহ। আল্লাহর বান্দি নমরুদর বাড়ি কাজ কাম করতা পারইন, কামলা বেটি অইতা পারইন, গরিব অইতা পারইন, কিন্তু টাটকা ইমানদারর টাটকা জবাব। উঠিয়া ফরমাইন যে, "ও বেঈমান নমরুদ, ও বেঈমান নমরুদ, তুমি আরেকবার আমার রহমান রহিমরে কটাক্ষ করি মাতিও না। আমি আমার রহমান রহিমর মহব্বত দিলর মাঝে জাগা দিছি। ও বেঈমান নমরুদ, তুমি একবারটাও মনো ভাবিও না, চিন্তা করিও না যে তুমার আগুন দেখিয়া, চুলা দেখিয়া, গরম তেল দেখিয়া, বাইচ্চাইন্তর মায়ায় রহমান রহিমর মহব্বত অন্তর থাকি আমি বার করিয়া দিতাম নায়।" সুবহানাল্লাহ। আল্লাহর বান্দির স্ট্রেট কাট জবাব হুনিয়া নমরুদ আরো বেশি মিজাজ কড়া অইলো। জল্লাদরে অর্ডার করলা, একটা বাইচ্চার কাপড় খুলিলা, উলঙ্গ করা অইলো। বাইচ্চা একটারে গরম তেলর মাঝে ছাড়িছইন। আউ আউ ডাকাইয়া বাইচ্চা কান্দি কান্দি জমিন তাইন বিদায় লইছইন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আল্লাহর বান্দি আসমান মুখা চাই রইছে। মানুষ অসহায় অইগেলে আসমান মুখা চাই রইছে। মানুষে যে সময় কুনু উপায় দেখে না, তখন আসমান মুখা চাই রয় আর নিয়া ফালায়, শ্বাস ফালায়, কয়, "আল্লাহ।" অউ যে আমরা বর্তমান মজলুম ভারতো বসবাসকারী যারা আছি, আমরা মজলুম অকলর মাঝে বহুত মজলুম আছে না নি, যে তার বাইচ্চা বিয়া শাদি দেওয়ার কারণে জেল খাটে, ই কথা ইখান কুনু মা বাপর অন্তরো আসলো না। অগো আসলো নি যে ফুয়া বিয়া দিয়া ফুয়া জেলো যাইবো, আর নাতিনও সবগুইন্তে কান্দিবা, জেলর ধারে কাছে গিয়া ঘুরাফিরা করবা। ইতা মজলুম অকলে সবে যদি এখন আসমান মুখা চাই, আসমান থাকি সাহায্য আইবো নি না আইতো না? আমরা যদিও মজলুম, আমরা মজলুম অকলর সপক্ষে আল্লাহর নবীয়ে বশারত দিছইন, শুভ সংবাদ দিছইন যে মজলুমে আত তুলিয়া দোয়া করলে এই দোয়া আল্লাহ রব্বুল ইজ্জতে ঘুরাইয়া দেইন না। কউক্কা সুবহানাল্লাহ। আরো জুরে করি কউক্কা সুবহানাল্লাহ। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। اللهم صل على وعلى آل سيدنا। اللهم صل على مولانا محمد وعلى آل سيدنا। মধুর সুরে বেজা দুরূদ, ওহে মুমিন সর্বদাই। দিন রজনী দুরূদ বেজন আল্লাহর মখলুক ফেরেশতায়। আল্লাহুম্মা وعلى آل سيدنا। মুআজ্জাজ হাজিরিন, আল্লাহর বান্দি আরশে আজিমর দিকে চাইন, আসমান মুখা চাইন। যে সময় মানুষ নিরুপায় অই যায়, তখন মানুষ যে আসমান মুখা চায়। দেখছইন নি, তুরস্কত বিল্ডিং ভাঙ্গিয়া পড়তে সময় মানুষে খালি আসমান মুখা চায়। ভাইরে, ইতা ভিডিও দেখার বাদে, সোশ্যাল মিডিয়াত ইতা ভিডিও দেখার বাদে, যারা এখনো পর্যন্ত বাদ কাম থাকি বাঁচলো না, মা বাপর লগে ভালা ব্যবহার করলো না, মসজিদ মাদ্রাসার লগে ভালা ব্যবহার করলো না, এর মতো কমবখত মানুষ আর জমিনো নাই। কত বিল্ডিং, 25-26 তলা বিল্ডিং কয়েকটার মালিক, 25-26 তলা বিল্ডিংর মালিক, কিন্তু বিল্ডিংর মালিকে সকালে, আগর দিন বিকালে তাইন বিল্ডিংর মালিক, রাত্রে 12টা, 1টা, 2টা পর্যন্ত বিল্ডিংর মালিক ধনী। বাদর দিন সকাল 12টার সময় মানুষর দুয়ারো লুফ, ব্রেড ওতা খাইবার লাগি মালিকে আত বাড়াইয়া চাইতরা। এই অইলো দুনিয়া, সকালে বাদশা, বিকালে ফকির। কারে কুন সময় কার দুয়ারর ভিখারি আল্লায় বানাই দিবা। আমি গোলাম তোমার, হে পরওয়ার, গোলাম করে রেখো আমারে, করো না কবু ভিখারি আমায় দুনিয়ার মানুষের দুয়ারে, দুনিয়ার কোন মানুষের দুয়ারে। আমি গোলাম তোমার, হে পরওয়ার, গোলাম করে রেখো আমারে, করো না কবু ভিখারি আমায় দুনিয়ার মানুষের দুয়ারে, দুনিয়ার কোন মানুষের দুয়ারে। গভীর রাইত আল্লাহর দরবারো দোয়া করইন, কোন মুহূর্তে আপনারে আল্লায় মানুষর দুয়ারর ভিখারি বানাইবা। 25-26 তলা বিল্ডিংর মালিক, আগর দিন বিল্ডিংর মালিক, বাদর দিন মানষর গেছে আত বাড়াইয়া লুফ খুজিয়া খাইতরা। ই জাতীয় গজব আওয়ার আবহাওয়া দপ্তর থাকিন জানার নি না জানার না?